안녕하세요. 건양대학교 병원 이비인후과의 김종규입니다. 오늘은 지금 2014년 12월 10일입니다. 날씨가 한참 추운 겨울인데요. 요쯤 되면 이비인후과에 많은 아이들이 그 편도와 아데노이드 절제술을 상담하기 위해서 찾아옵니다. 특히 코 고는 아이들이 그 코골이에 대한 치료로 그 수술을 상담하러 많이 내원하는데요. 수술에 대해서 많이들 걱정을 하시죠. 전신 마취를 해야 된다라는 부담감이 있기 때문에 더더욱 그렇습니다. 저도 아이를 둘이나 키우고 있고요. 마찬가지로 전신 마취를 아이들이 받는 거에 대해서는 음, 걱정이 되죠. 당연히 걱정이 됩니다. 제가 수술대 위에 올라가는 것도 쉽지 않은데 아이들을 침대 위에 전신 마취 시키기 위해서 눕히는 건 절대 부모 마음에서 마음이 편할 수가 없습니다. 편도와 아데노이드 절제술을 꼭 해야 되느냐라고 물어보시는 경우가 굉장히 많고 솔직한 질문이시죠. 음, 제 주위에 있는 의사들도 이비인후과 의사들이 아닌 탁과 교수님들께서도 저에게 아이가 고는 경우에 비슷한 질문들을 많이 하십니다. 이럴 때 저는요, 음, 아주 상세하게 설명을 드리거든요. 이렇게 설명드리기는 외래에서는 사실 쉽지가 않습니다. 워낙에 제한된 시간이 짧다 보니까 항상 불충분한 설명으로 보호자분들을 돌려보낼 때 저도 마음이 편치 않아서 이런 영상을 오늘 찍고 있는데요. 잘 한번 귀 기울여 들어보시고 진료 중에 궁금하신 게 있으시면 저한테 추가적으로 여쭤보시면 제가 또 보태서 설명을 드리도록 하겠습니다. 편도와 아데노이드는 아이들 코골이의 가장 큰 원인입니다. 편도는 목 양쪽에 안쪽에 달려있는 게 편도고요. 그리고 아데노이드는 어, 우선 편도는 입안을 보이면 편도가 큰 아이들은 어머님 아버님도 집에서 쉽게 관찰하실 수가 있어요. 이렇게 목젖이 묘에 매달려 있고 혀가 아래에 있으면 양쪽에 대추알보다 조금 작은 크기로 달려 있는 게 편도거든요. 이 편도가 큰 아이들은 양쪽에 있는 편도가 자라서 가운데서 맞닿아 있는, 우리가 이제 뽀뽀하고 있는 톤실이라는 의미로 키싱 톤실이라고도 하는데, 이렇게 큰 아이들도 있고요. 약간 떨어져 있어도 목 안쪽이 와 이거는 뭐 큰 음식은 못 넘어가겠다 싶은 아이들도 편도 비대에 해당하는 아이들이라고 보시면 됩니다. 그리고 편도와 아데노이드는 항상 같이 다니는데요. 아데노이드는 코 가운데서 뒤로 레이저를 쏘고 귀에서 양쪽 귀를 통과하는 레이저를 쐈을 때 두 레이저가 만나는 곳에 있다라고 생각하시면 됩니다. 코 끝에 있게 되고요. 이게 음, 그 아데노이드가 이제 크게 되면 코로 들어가는 숨이 목 뒤로 쉽게 넘어가지 못하고 이렇게 돼서 목 뒤로 넘어가야 되는데 그 부분이 장애가 생기기 때문에 아이들이 잠을 잘 때 구강호흡을 하게 되고 입으로 숨을 쉬게 되고 그러면서 코골이가 생기게 되거든요. 그래서 아이들의 코골이와 어른들의 코골이는 치료가 많이 다른데요. 아이들의 코골이는 편도와 아데노이드 절제술을 통해서 편도도 제거하고 아데노이드도 제거해서 치료를 하게 됩니다. 그러면 어, 이거를 꼭 해야 되느냐? 이거 정말 아이에게 도움이 되느냐라고 여쭤보시는데요. 음, 수면 무호흡이 있는 아이라면 꼭 해주는 게 좋습니다. 수면 무호흡, 그러니까 숨을 쉬지 않는다라는 거죠. 잠을 잘 때. 구강호흡을 하다가 아이가 순간 입을 닫아버리면 숨을 쉴 수가 없겠죠. 그래서 수면 무호흡이 동반되는 경우에는 아이의 심장과 폐, 그리고 뇌에 여러 가지로 문제가 많이 발생한다고 되어 있습니다. 어른들과 마찬가지로 어른들도 코골이가 있는 분들 수면 무호흡이 같이 동반되면 고혈압과 뭐 당뇨부터 해서 치매성 질환들까지 다 유병률이 높아진다라고 알려져 있거든요. 아이들의 경우에는 성장 장애와 연결이 많이 된다고 알려져 있습니다. 키가 보통 또래보다 작다거나 보통 그 성장 호르몬이 가장 활발하게 분비되는 시간이 깊은 잠에 빠져서 시간입니다. 한데 수면 무호흡이라는 건 숨을 쉬지 않는다는 거잖아요. 숨을 쉬지 않으면 우리 뇌가 밤에 긴장을 해서 잠을 잘 수가 없습니다. 아이를 주인을 자꾸 흔들어 깨워야 되거든요. 숨 쉬세요, 숨 쉬세요 이렇게 흔들어 깨워야 되기 때문에 아이가 깊은 잠을 잘 수가 없죠. 그렇다 보니까
뇌는 밤 동안 쉬지 못하고 각성 상태를 유지하게 되고 때문에 낮 동안에는 주의력에 결핍이 와서 아이가 산만하다거나 집중력이 부족한 그런 모습을 보이기도 하고요. 성장 호르몬이 부족해서 다른 또래 아이들보다 성장이 약간 더뎌지는 이런 문제들도 같이 동반된다라고 되어 있습니다. 그래서 저희가 이제 수면 무호흡이 있는 아이들을 에게 수술을 권하게 되고요. 하지만 코만 곤다고 해서 수술을 꼭 해야 되느냐? 그건 사실 아닙니다. 코골이와 수면 무호흡은 코골이가 심한 아이들이 수면 무호흡이 많이 동반되는 건 틀림없는 사실이지만 코를 곤다고 해서 수면 무호흡이 무조건 있는 건 아닙니다. 그래서 어른들의 경우에는 수술을 결정하기 전에 수면 다원 검사라는 수면 중에 수면 무호흡이 실제로 있는지 알아보는 검사를 합니다. 그래서 시간당 몇 번 이상, 5번 이상, 10번 이상 뭐 이런 식으로 시간당 코를 안 골고 숨을 멈춰 있는 시간이 몇 번이 반복되는지를 컴퓨터로 분석을 해서 환자분의 수면 무호흡 상태가 폐쇄성 수면 무호흡증에 합당할 정도로 심하다면 저희가 이제 여러 가지 치료를 권하게 되는데요. 아이들은 그 치료를 원래대로라면 그 검사를 통해서 아이의 수면 무호흡이 실제로 있는지 알아보고 수술을 결정을 하는 게 맞습니다. 그런데 대부분 이 검사가 워낙에 비싸다 보니까 한 40만 원 돈 가까이 근처일 텐데요. 비싸다 보니까 검사를 쉽게 권하지 못하고 그냥 진행하는 경우가 많은 대학에서 실제로 이루어지고 있습니다. 그 이유는 나라에서 정부에서조차 어른들의 코골이 수술은 필수적으로 수면다원 검사를 해서 이 결과를 첨부해야만 합당한 진료라고 인정을 해주겠다라고 공시가 되어 있는데 아이들은 수면 무호흡에 대한 진단 기준이 굉장히 낮습니다. 시간당 한 번만 숨을 쉬지 않아도 평균 1시간에 한 번만 수면 무호흡이 있어도 아이들에게는 폐쇄성 수면 무호흡이라는 진단이 내려지거든요. 그렇기 때문에 대부분 코를 고는 아이들이 새벽에 한 번에 몰아서 한 5번, 10번만 코를 골지 않아도 평균적으로는 한 번이 넘습니다. 그래서 대부분의 경우는 검사를 하지 않아도 아이들이 코를 심하게 곤다고 하면 수술을 권하게 되고요. 그런 이유 때문에 나라에서도 아이들의 코골이 수술, 아이들의 코골이를 해결하기 위한 편도와 아데노이드 절제 수술은 수면다원 검사의 결과지를 첨부하지 않아도 보험 급여를 인정을 해주고 있습니다. 하지만 부모님께서 제게 우리 아이가 정말 수면다원 검사가 코골이 수술이 필요한가요? 라고 여쭤보신다면 수면 무호흡이 있는지에 대해서 제가 거꾸로 되묻게 되고요. 잘 모르시겠다라고 하면 그리고 정말 꼭 필요한 수술이 아니면 받지 않고 싶다. 아이의 상태에 대해서 정확하게 평가하고 싶다면 수면다원 검사를 한 이후에 그 검사 결과를 보고서 수술을 결정하는 게 맞습니다. 물론 저희 제 친구 교수님의 자제분도 제게 편도 절제술을 받았는데요. 그 아이도 수면다원 검사를 하지는 않고 검사를 받았습니다. 숨을 쉬지 않는 걸 부모님이 한 번이라도 보셨다면 그 아이가 그 검사에서 수면 무호흡이 나올 가능성이 굉장히 높기 때문이죠. 그리고 마지막으로 한 가지 더 궁금해하시는 게 이거 수술을 해도 면역력에 지장이 없는 거냐 이렇게 많이들 여쭤보시는데요. 편도와 편도 조직은 목에 있는 이걸 이제 되게 편도라고 하는데 이게 목편도고요. 아데노이드가 코편도입니다. 이외에도 혀편도뿐만 아니라 여러 가지 면역을 담당하는 조직들이 많이 남아있기 때문에 수술 이후에 면역력에는 전혀 하등의 문제가 없다라고 되어 있습니다. 그 부분은 전혀 걱정하지 않으셔도 됩니다. 감사합니다.